ងប្អូនរួមជាតិជាទីគោរពរាប់អានជាទីខ្មែរក្រុកឡើងនៅតែដងហើយហៅបងប្អូនរួមជាតិទៅទទួលនិងសូមអង្វរបងប្អូនរួមជាតិឲ្យជួយគិតដល់វាសនាអនាគតនៃមាតាកម្ពុជារបស់យើងទាំងអស់គ្នានេះផងមកដល់ថ្ងៃនេះមាតាកម្ពុជាយើងបានធ្លាក់មកដល់ស្ថានភាពមួយដែលធ្វើឲ្យយើងជាខ្មែរនៃជាតិនិយមមានការព្រួយបារម្ភជាបំផុតព្រោះយើងបានសង្កេតឃើញមានដឹកនាំខ្មែរមួយចំនួនហាក់ដូចជាមិនចាប់អារម្មណ៍នឹងវាសនារបស់មាតាកម្ពុជាតរតែសោះទោះជាគេបានលឺនឹងទៅជានឹងបានឃើញតរថ្ងៃរបស់គេពីវត្តមាននៃជននិគមជនយួនបានមករស់នៅដោយសេរីទីពេញប្រទេសកម្ពុជាក៏ដោយក៏ពួកគេនៅតែមិនខ្វល់ខ្វាយឬរកវិធីបញ្ជូនពួកនិគមជនយួនទាំងនោះឲ្យវិលត្រឡប់ទៅប្រទេសយួនវិញឡើយតើខ្មែរយើងទាំងអស់គ្នាដេកលក់ឬវង្វេងស្មារតីទាំងអស់គ្នាហើយឬអីបានជានាំគ្នាធ្វើមិនដឹងមិនឮដូច្នេះអបងប្អូនលោកជាតិហើយតើបងប្អូនបានឃើញពីប្រវត្តិថ្ងៃទី4មិថុនានេះដែរឬទេយើងមិននិយាយអំពីបងប្អូនខ្មែរដែលនៅតាមស្រែចម្ការនោះទេព្រោះបញ្ហាថាវិការគ្រួសារនិងបញ្ហាក្រពះដែលបានបង្ខំឲ្យលោកនឹកមិនឃើញពីបញ្ហាជាតិសោះឡើយតែខ្ញុំចង់និយាយគឺថ្នាក់ដឹកនាំប្រទេសគួរណាស់តែនឹកគិតដល់ថ្ងៃ4មិថុនានេះជាថ្ងៃប្រវត្តិសាស្ត្រដែលបានបញ្ជាក់ពីមាតុភូមិកម្ពុជាដែលត្រូវរដ្ឋាភិបាលនៃប្រទេសបារាំងគឺប្រធានាធិបតីបារាំងឈ្មោះវ៉ាំងហ្វាំងអូរីយ៉ូបានកាត់ទឹកនៃមាតុភូមិកម្ពុជាក្រោមរបស់យើងចំនួន21ខែហើយត្រូវស្ដេចយួនបោដាយនៅថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ដោយជនជាតិបារាំងមិនបានសួរឬសុំការអនុញ្ញាតពីរដ្ឋាភិបាលឬស្ដេចខ្មែរមួយម៉ាត់ផងនេះជាការពិត 100% ព្រោះគ្មានឯកសារណាមួយបានបញ្ជាក់បង្ហាញថាបារាំងបានទូថ្វាយដល់ព្រះមហាក្សត្រខ្មែរនោះទេហើយតាមឯកសាររបស់លោកសេរិនឆាក់សម្បើងលោកកញ្ចក់បណ្ឌិតសេដ្ឋកិច្ចនយោបាយជាតំណាងអចិន្ត្រៃយ៍នៃប្រទេសកម្ពុជាប្រចាំនៅអង្គការ UNESCO សម្បើងកញ្ចក់វិញក៏មានប្រាប់អំពីភូមិសាស្ត្រដែនដីកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរផងដែរតែគួរស្ដាយណាស់ព្រោះការបាត់បង់ទឹកដីរបស់សែនភូមិនឹងជាដែនដីដ៏មានជីជាតិល្អបំផុតរបស់កម្ពុជាឬជាជម្រកស្រូវដ៏ធំធេងរបស់កម្ពុជាបានធ្លាក់ទៅលើកណ្ដាប់ដៃរបស់យួនជាចៅអមេរិកទៅវិញតែយើងជាកូនខ្មែរតពូជដំបូងទីខ្មែរសម័យមហានគរដែរបែរជាម្នាក់ម្នាក់ដូចជាគ្មានការជួយជប់ចាប់អ្វីបន្តិចសោះអ៊ីចឹងដោយខ្ញុំបានបញ្ជាក់ហើយថាយើងមិនអាចបន្ទោសប្រជាពលរដ្ឋបានទេហើយភារៈតទល់នឹងច្បាប់អន្តរជាតិនេះគឺមានមុខនីតិគឺរបស់អ្នកដឹកនាំប្រទេសនៅគ្រប់សម័យកាលយើងទាំងអស់គ្នានៅចាំបានកាលសម័យសង្គមរាជនិយមសម្ដេចនរោត្តមសីហនុព្រះអង្គជាប្រមុខរដ្ឋនៃប្រជាណាចក្រកម្ពុជាហើយព្រះអង្គបានថ្លែងថាចក្រភពយើងអាមេរិកសម្លាប់ខ្ញុំយកខ្ញុំទៅជំរះដោយខ្ញុំជាអ្នកអាហាទៀតខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមានកំពុងខ្លួនហើយចាប់ឲ្យមានកំពុងខ្លួនបានរួមរងគ្នាជាក្រុមមួយគឺវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងព្រះមន្ទូលរបស់ព្រះអង្គបន្តទៅទៀតក៏រឹតតែបង្ហាញឲ្យឃើញថាព្រះបាទនរោត្តមសីហនុព្រះអង្គមិនបានទុកកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរយើងទៅហើយវាជាសត្វជាស្ដែងរបស់ព្រះអង្គថាវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងមិនទាន់បានរួបរួមគ្នានៅឡើយនេះបញ្ជាក់ឲ្យឃើញថាព្រះអង្គមិនបានទុកកម្ពុជាក្រោមដែលយួនបានកលៃជាវៀតណាមខាងត្បូងនោះជាទឹកដីរបស់ខ្មែរយើងទៅហើយនិយាយចំបញ្ហាគឺដោយសារតែសម្ដេចនរោត្តមសីហនុមិនបានទុកកម្ពុជាក្រោមជារបស់ខ្មែរនេះហើយទើបយើងឃើញនៅក្នុងរាជរបស់ព្រះអង្គព្រះអង្គមិនបានប្តឹងទៅតុលាការអន្តរជាតិ ICJ ដើម្បីទាមទារយកកម្ពុជាក្រោមមកវិញឡើយនេះបញ្ជាក់យើងឃើញថាស្ដេចខ្មែរអង្គនេះមិនមានចិត្តស្នេហាជាតិស្មើនឹងអង្គការសេនគុយដែលលោកសុខចិត្តបូជាជីវិតដើម្បីការពារជីវិតខ្មែរកម្ពុជាក្រោមផង
นังไทยรัศดาพิจารณาตลอดขมายระบาดโรคตาขมายไอ้เหล่ากงวงระหูหมกนี่กัมพูชีคราวมันบัดบ้องตัวยวนพิชนามมาก้อนตมบุญรอยใส่สัตว์ตมบุญคือหกสัตว์ตมบุญชนามหายบ้านเพื่อเอาโกนขมายเงียนกาเศร้าสลายมัมพัดแต่ยื่นใบที่อ้อซึ่งขึ้นตัวเลือดในดังงอมประติยืนได้เงียนจะรับเท่าเทียบโดยชีบรอดแต่บ้านดักนอนปฏิเชียงสามสิบชั้นน้ำคือเดินชานห้องใต้บ่ายเจียนยีธาบ้านในนาจองตะเตียนเตี้ยโยกตะใดกรรมเจียกรรมวิ่งเวียนเทกระดามชุบตกอ่อยหายดูชนะหายบ้านเชียขนองริยะเปิลได้เดินชานนี่กันตำนายเจียนโยกรถมันไรจมูกสามสิบชั้นน้ำหายนี่ตาเดินชานนี่ได้เมียนกับนึกกระจังพนังตัวตลาดกาไอซีเจียเตียนเตี้ยโยกกรรมเจียกรรมไปยวนมาวิ่งเจี๊ยกุมทาลายดอกกระเด้งตมใบแต่กาเพื่อบ่นรมลึกคูบในการบัดนองตัวใดการเกี่ยวกับมุ่ยชนะมาดองและใครตีบวนมีถนานุก็เดริชานี่มันได้ชื่นชื่นถูกชนกันหลายได้กากุมบองปูมาการเกี่ยวกับบ้านต่อรูปเพื่อรอชนะหนุได้เหมือนใต้ปั่นนอกเดริชานี่ใครจะมังก็แล้วพีบลำบากสักบางอย่างน้องบ่มน้องเพื่อเอายืมดังทาเดริชาเนคลายสบายยุ่นระบอกเฮียคือเวียบังการเจ็บเพียบลำคาญเพียบลำบากสับแบบยาเอาดอลบอกโอนทำไมกัมพูชีกราบชูบังการกุมเรียมกุมไทยรอบมันอ้อนี่ชิกาเจสไลน์เนื้อไทยอีบุญมิถุนาปีก่อนลำใบนี้สาคุณทำไมกัมพูชีกราบชูบเจ็บบาดชูบเนื้อกาเพียบสังกัดที่ระบอกเดริชาคนใจเนื้อป้าหรือว่าเวียอย่างไรก็เดากอบอมโอนทำไมกัมพูชีกราบเนื้อแต่คอมตุ่งเริ่มจมพ่อเรียบจำเพื่อพิธีบรรลุลึกบัดบองตึกในการเจตราหลอกมาบ้านซ้อมรุมตามชั้นเสียระบบผู้จมโบขมาเชียร์ผู้จมโบมีเชี่ยมที่แน่แน่เชียร์ต่อปีสมัยโกได้มันตรงพวกเลวกรรมนายบอร์เตยุนโดยมีดำนองขมาแบบเขาเทียบแบบเดริชานหัวใจนักขาดนิเชียร์อุตุกตาโสมเอาตะลึงสมาธินี่นะในหาจิตสมัยในครุภสมัยกาลจูนมองสันทัดแล้วลองดวงจิตนั้นดวงประลึงกุมขมายสมัยนี้เอาใจไม่เคยปีจะกระไรกลาหามลงตาตาพี่เชียดไม่กระพือมันไม่เชียดรั่วอีกยอมเชียดทองสาวิจุขมายที่ปุบลูกเรียบเรียงจูนบอมปนสลับที่รัฐมนตรีตาสหรัฐอเมริกาเราจะได้รูปรอบหานในตัวนี้มักตัวมาคนสูงที่มีเรื่องฉันเป็นนักสาวชิคมาดิพบโลกจะตีกรุปรอบหานจำทาเลนจังโง่เรื่องสกมาได้จะสกมาสกเอวยมเราปลุกมนุษย์จังไรจึงเชยให้ซีโดยกระเปอร์บานสมันหรือสักดันเปล่าสั่งรบะเล็บเป็นของลายการนั้นเย็บสกมาสักไงนี่โรคเรื่องอลอเชียงมงกลดอลตะเกียยกมาออกจุมเรียบกับแตงลุมบาทเนี่ยสตาฟิชุระบอกก่อนเยืองมือรูปบันสปรับชมถาเราเลิกยกเรื่องเคราะห์เคราะห์มาจุมเรียบไม่ได้สตาฟเอาบางกันตะช้านรวมบาปุนุสาเตเกนำเคลียพลุกพลวนสมานถากรรมปิจิสับไงนึงเจี๊ยบริจีนาจะอัจฉริยะโดยดาวมาซินโคสนาระบาอาสมัยควางเวียอาอางนุ่งบ้านเรื่องยับยับอิสรกหมายเรื่องเหมือนควาเต้บ่ะเรื่องประธานในเย่เรื่องอ่อนหายดับเรื่องแบบนี้หายได้ได้ได้ยูยูเต้เยอะเนี่ยในเย่หนึ่งเนี่ยสัตว์ไอ้เนี่ยเต้ได้หนึ่งการจุงมือประสาทท็อกซิกสู้มันสู้แต่จะชวดมาเพราะรู้แต่เรื่องแต่เธอชื่อจกจับน้องใจหายเยิ้มก็เสื่อแต่ทาเสื่อไอ้เหมือนไปกิริเซเรื่องบ่มพลายสกมาในกูอากันโต๊บหนึ่งช่องกินเจ้ากูอากันโต๊บช่องสมจูนปอดมีนมวยแต่เคยช่องบันเปรมเปรตเทวดารวยก็ดักบรรดาซากูอาจังไรหน้าแล้วเอาปีกร้าวเอากระตุกการเปรย์เชอร์ในสกมาย้อนตามที่พนักงานสาวเชียวปาริธานดำเนินที่สถานการณ์ดาวเราประเทศอังกฤษประกาศคาองค์การ EIA
ยุ่นคือจะไม่รุมโลกน้องกาช่วยโดยเชื่อข้อฉบับที่ปรับป้อนแต่บันรุ่ยกัดเชื่อขมาเชียงมวยเลี้ยงแม่กึกที่ขนองดำบันกาเปียเนียเนี้ยในขายขมาขนองภูมิเพื่อไอสารกาบิชัยที่สามสมุยออสเพียกันลองมาคราวๆนี่องกา EIA บางเชียงไซส์เกรดิกามุยกรามจำลองเชิงท่า serial offenderมาเอาชมปลายชมสมปลายทาอากรมโฮยในรุมโลกบ้างเชียประปันสิ่งใดในการนี้เอาดังหาทำไมทำไมนี้ประเทศเวียดนามมันจะหาทะเลค้าเลยสิ่งใดโปร่งเปลี่ยนจุนโดเชื่อจะมุ่ยนักสหพิษเออร์บตัวอเมริกาดักจิ้งจุนเชื่อของฉบับช่องการรุมแดนจะมุ่ยกัมพูชีเจงพีดัมบอนอภิเรศเปรย์เชื่อเนื่องจากโรสัตเปรย์ลองท้ายดับบอลไอซานจำนวนใบระบายการดังถ่าเนเซอร์อังเกตระบบ EIA บรรจุตกน้องดับบอลจำนวนตกน้องระดับรังชนามปีปันดับพรมปีปีปันดับพรมใบดับใบเป็นเจ้าเอาชบ้าถ่าตาการกับเชื้อของฉบับนกัมพูชีบรรเทาเบ่งชกเยสธาโปหายหรือนาวเตเอาไว้ในปุ่กิโรเคินกับข้อปีอำนาจนางเพลกาจังสรงยุคเก็บบ้านเราเคยถ่าการกับเชื้อนาตาบรรตอเฟอร์อย่างโกกรึกโกเกรงขนมดำบันใบกันไหลและทัดนกนองตึกใดกัมพูชีดำบันและกำปองบรรตอโรงการกับอมพลางจังใบน้องเนียนอเทียนเจี๊ยวิระเจย์นาคายรัตนาคิรีปรีนจุมวิงตุมนุกเซซานกราวตีปีสองคายซึ่งไตรนึ่งจุมโรคสัตว์ปรีพนมปริกขนมแคร์มันโรตีปฏิบัติการบำเพ็ญประโยชน์ขมายนกนองดับบันตั้งใบนี้มีลักษณะเพียรไอ้บรรจุเชื้อขมายมวยเลี้ยนมวยแสนพรำเมินแม่กึ๊บเต่าเอาอิยุนมาเต่าสกยุนกระนั้นแต่เนิ่มมาดมจมนุบเซซานกราวตีปีก็มีประปันโรงอาเชอร์ดาวเต่าหกสับโรงสำหรับอาเชอร์ดาวกลัวมนุษย์ยังไรเวลุยกับปีขนองเปรย์จงไงประมาณบอกเพย์กิโลเมตรปีทีนุหรือหายยกบอกอาบันล้ำทาจีเชื้อลิกตึกมาทาจีเชื้อได้โปรโมทบ้านปีดำบ้านลิกตึกนักน้องจมโรคสัตว์เปรย์ขนองปริกตัวอามนุกันเดียมนุกขมอดบันกับโยกเชื้อมูลมันเอาเงินซ่อปีขนองดำบ้านอาภิเรศพระรับเลี้ยนดอลลาร์มันเจ้าโยกเต่าสมปองกบาลมาโยตโซกเอาไอ้พวกเมย์ปรย์พวกโยธีพวกนโกบาลนั่งพวกเนี่ยสาตัวดมีนแล้วบรรดาเนี้ยโดยช่องจำโยกลุยปีล้านดักเชื้อโจตโซกยุ่นมาโยงตาม EIA การปิดช่องตัวมิ้งหนึ่งในช่องนี้เชื้อน้องปะริมาณจราจรสันทุกสันทวบมันจะลุยรถปนโยตโซกยุ่นน้อยเงินโจลตามเจาะกลุ่มด้านเพลกาหรือบอกกัมพูชีลายทำไมกิจมันบางกวนหนึ่งเชียร์เรียงฉบับนำเจงหรือบอกกัมพูชีรู้ก่อกิจมันบางสมโลกโซกตั้งเอาอย่าเท่าดำมาดองงานดักเชื้อมวยจึงนุ่นบางดักเชื้อโจลโรยุ้นตามระยะเพลสมงัดน้องสมกาเก่าสู่เราอุ้ยเลงประเทียนกรมสิทธิมนุษย์หมายหนึ่งเจียสกรรมจนปฏิทานรูปบันอ้อยดังทายุ่นบันพลันเชือกไม้สามสิบชั่วไม้เราได้ประเทศลาวบันอดูวัดบับกาปีประเชอร์วอกเกอย่างเมืองมันโรมาคิสฮัตเกสกรรมจนประชังกับกับบอมพลายประเชอร์เนติสบันเรียนประสาทายุ่นวิกาปีประเชอร์วอกเกอตั้งเริงครั้งหน้าแต่วิลุยเชื้อปีประเทศติดทางไอเชื้อขมายบันเตาโยกตัวจิ้งจ้ำจุ่มนุ่นเนาะเชื้อระบายยุ่นลอยยุ่นมันกำไรชั้นเกี่ยแต่ปารมาตัวเวียนนำเจงเครื่องสังหารมแต่มีกำไรชั้นจึงเชื้อมูเชื้อฮุบเชื้ออารับสับดอกไอแต่สำคัญคือเดือดเพื่อเอามันดูยุ่นเงียนกาเฟื่อกรุกกรุกนี่ขณะได้ขมายเงียนทนเทียนทำไม่ชีดใบเจียบันดาวไอเอากูอากันโต๊ะโจมาพลันโยกขมบมาไปเชียร์ประเทศขมาออสการ์เฟอร์เพราะอาเมดักนำเดือดควักวิลล์ง่วงหายพลีเพลอูดพาคุณไอฉลาดว่ะมาเรื่องดาวมันนึกจังเลยยกเงาหนีเย่มือทิพย์คือเรื่องกูเอางานอย่างไรอย่างไรเวทเวบาร์ไปเชียร์ประเทศไทยกรอขมาเจ็บปีเซ่น้องปัญญา
ฉบับยกได้ที่บาดเรื่องคล้ายชื่อจบจับตึกในประหามจราจรเรื่องนานาคือเรื่องเตาเกี๊ยบได้ในจอเชนจิตแก่สบายบอกล้วนเตาเกี๊ยบผมพลายผมน้ำดำดองบอกล้วนเตาเกี๊ยบฉบับยกได้ที่เพราะอันเนี้ยได้เงินเวทเตาเพียงอันยาโทษหรือจักรการเวียคือจีอันยาโทษธรรมดองดิฉันเนี้ยวิจังเธอเอ๋ยก็บานได้บ้างนักรบบ้านนักรบไข่เมียนปัญหาจุลอดได้ฟรีนี่ย่อมสมเลิกแต่เรื่องมวยปีตำบลมวยคือจุลอดได้ฟรีรวมไปเจอปรัดเราก็กล้องรับรอยเนี่ยนั่งกรมหุ่นจงกามเปิลว่ายวนเจนเซียมกับปิพัดสุประภาหรืออาลียงฟัดบ้านนี้ยวนบ้านเวรถโจมาตามลาวมันเอาศกซิมมันเอากอกกงแล้วก็อูทาเวียนั่งเจ็บขมาอะไรแล้วเวียอ้างทาเวียเจสมาชิกพฤษเพียขูดมันเวียก็บังกอผิดกระดาวกระหายเอาไปเจียเรียใส่ตาหนึ่งสมาเจ็ดเวียบ่าเนี่ยสักปีไครมเบลหนึ่งประตูสาโกเมียนดีวิทเรียงไดฟรีจมูกหนึ่งกรมหุ่นกอกกงแพลนเทชันหนึ่งกอกกงสุกาอินดัสทรีระบ่อาพัดสุประภารุนีในเขียนเชื่อมจ่อจิตมาตัวไปจุ่ยไล่อาจจะไรนี่เบียเมียนกับกระดองจ่อบาเบียเอาลุยเนี่ยสกอปุกกระอาเจ็ดมาไอรัวนู้พอเหมือนบานไปเรือไว้มันก็ไปเจ็ดอักเคราะห์ฟังเลยเวนึกมาดับเปลดับเบียงงอกตัวนึงเบียยกลุยตัวจมูกพอหรือไอ้วะคำพ่อจังไรอ่อนนี้คือการเจงหมอกปีอาจังไรหุ่นใส่หนึ่งกระดองละให้หนึ่งกรมหรือบาเบียบาเวียกรุบกรองประเทศประกอบด้วยตัวสเปเรจิทัวเนี่ยนาทีหนึ่งตัวเจวีบัดจำในอาอกงาลียองฟัดนี้เวียบานตัวตัวสัมปทานได้เหมือนเตนึงได้ตัดจานสันทึกสันทับนึงเวียบานตัวตัวเกี่ยวสัมปทานได้ใส่ตะไคร้จำใบถ้วยจุ่มกามเป้าผลัดสกอร์ยกตัวลวกเอาสหเพียรอบมายกจำแนงกับข้าวเพราะกินนำโจลได้หนึ่งยกวันปีตุ่มนิ่งระบอกมาบ่าเว่ยๆตั้งอ้อแต่เจนปีขมาตอนนั้นรบกินตัวตุ้งติ้งตอนมันไม่มองคนบ่าเลยเล่นตายอาวุธหายอาจังไรนี่เรือบานตัวตัวสัมปทานได้หนึ่งอย่างเท่ามาเท่าขึ้นนะเท่าดอกได้คือมือเฮต้าและท้าวิบาลาจังไรคว้างวิโยตามมือดลาไปเนาะรวมถึงเอาเกรสเพียร์ที่พ้องมามีนเปลอดอตั้งหามพรำชนำบังบังดิฉันในบาสันจีเรียบานปีเมินไฮตาเบี้ยอ้อเลยแต่ปีเมินดอลลาร์แต่เกี่ยแต่มันไม่เคลียร์เบี้ยอ้อรู้ได้บ่าปราบกันหนึ่งเนาะว่าจะส่วนการศึกษาราคาประมาณหนึ่งในศาสตร์จัดล้อจัดล้อเบี้ยอนุมัติดอสัมปทานได้ขัดเกิดเอากรมหุ้นปูอาควางอ้อพรำกรมหุ้นบ่านี่มาตามกระแสลมปิงปอสมัยมุ่นแต่เราเน้นผิดหลอดเอาอาจารย์ปีมาเลซีมาการนี้มันเพื่อเอาการเชียร์สังเกตในสีล่างในชั้นน้ำปีปันประมุยเปิดได้อยู่ที่กลางเอากรมหุ้นกอกกงชูการ์อินดัสทรีมันบังตะเลงเนี่ยสกมาจากได้ได้เหมือนเมียนฟังได้มันทาริงหรือตัวในหนึ่งเด้อันก็มีมนุษย์สลับหนึ่งรูปบัวมวยจำนวนกรมหุ้นในเตี้ยชัวกำปองสปูชูการ์คอมพานีที่ระบาดประปนลียองฟัดนี่ชัวมีกระเฮียงนะดูชัวเวดโดที่นี่ระบาดประปนควางได้ได้กรมหุ้นนี่ในจับหนึ่งได้สัมปทานมวยดอมเตี้ยสมหุ้มกับใบปนใบรอยสายสับใบเฮตาแต่กลับได้กรมหุ้นพนมติงชูการ์คอมพานีระบาดฟัดนึงหายดำเนินไปหาจมูกในประเทศปรัตมวยปันครูซาบะตดดังประเทศปรัตให้เช่นปิดใดดำใบอ่อยอย่างไรนั่งเหลือบกใดตดดำมันเปล่าหลายเวทาเมียนกลางเงี้ยอ่อยเฟอร์เมียนใส่ใส่หาเคยจำว่าโนยะเปรูได้รองจำเวียเฟอร์ดำดำดำบานเปล่าตดดำไอ้นั่งเสียละอดสลับแล้วนั่งไหมเพียงประเทศหน้าเราคุณลงนี่คิดเพื่อโดนสกมาเรากาการกับรายการว่าขวางนู่นเด้ได้ช่วยได้อย่างเท่าแฟนเท้าเอาที่เชื่อว่าวิ่งขณะได้ไปเชื่อโปรดรับปั้นครูซาตระบุข้อมาเชื่อเชิงป
đây là bộ kế căn cặp màu ở rắp sắp năm hay nông bà. Bà đường ơn ý, chàng màu sẵn năm hay đá, tại có nấu rốt đồng nọ sài lỡ, đòi bà chìa bà rắp cây cỏ cùng bàn xóm sở mấy ní, còn bồn khóa là có công rập rồi nhé, bà phì dìm lai rất dân, màu to vàng nó không tính tiết rồi rương thì mình đang chọc, rồi mình không ai lý kê bà. Ấy có vẻ chất ạc rõ mấy, không xong anh tết băng hay chẳng rai nữa, ngọt sắp sắp đâu. Tôm ơi về vì nhé bà, mà nếu chẳng rai lý dân Phật. Vì an con cầm làm bà rạp ở vụt, an cầm phương, vì thuốc bán cái sọc sách tên nâng chết. Nâng thật đó tê lai bà, đó tê lai, đã bọn cuốn khmai dương, trâu tệ, bác bao lần. Thứ dân là tôm ai sắc cầm làm thịa bán. Hãy sọc nhé cầu lá mình đang tù viết ở rộng dùn ở hò đó bà. Bà bôn khmai đã trâm lên bàn hỏi, ai pra ở vụt, rồi bà bọn cuốn khmai lơ xa mai môn bà, trong cùng phích. Xa mai môn kì pra, đây là chua trọ bà, kì hà đã chua trọ rồi chua băng. Bà, ở đây này, mình bị bạc phở tê, xua lô vi xoạc có cùng xôn ra tấu có bàn. Bà này xem xong kìm riêng thà, nó không phải thông rưu phải sao sọc khmai. Bà ta xong tốt cho, sọc ngay nâng bà bạc rô đi hết rồi ta. Phải thông phải sao nâng rồi tôi đã khuyên đá, rồi cặp mọc ổng. Bố ai chẳng ra vô bông phai phải tích gì bà. Nhân hà cả đàm, trong phải nên đàm chơi này dáng chứ mọc. Đàm chùa bằng, rứ đàm chùa trọ bà, ông lê hào thá, dư phát trì, rứ ăn chùa. Thì chị đàm chơi là miền xùm bọ xò rồi lớp, xùm bọ tì tì tâm ở phầy mái, xùm bọ viết cái dốc phớ, xùm liếp bông tẹ bàn bà. Chùa viết cái bà xùm rạp liếp trong prui mà, xùm rạp bánh sát thông thông, bơ chì khla, rứ đùm rây, hay ai xùm rạp mà nụ bàn thỏng. Khi dục chua bị đàm chua bằng ní, rai lê nâng mặt tê, mà rích, rũng đêng, tâm so, mà vô tàu rôn phơn đi tớ, chân lọ à, prua nháy rôn phơn đi tớ. Bánh ở cửa kịch, mà bánh mà mình chẳng bánh ở sluk đấy, bánh ở cửa kịch co, kịch ấy nâng còn lọc, ở trên xìm mà. Chua bánh theo thất ở tù lời, phá và chạy chỗ xìm. Cưng phơ áo chẳng đầy đố sạp hiểm. Và bọn con khám ai chẳng mạch thơ tự chạy sài vô đất xong cùng phích thơ tự hí ca cả bọn sao được ngay tìm ở phê vùng buôn cả tà đá. Rốt cả bọn sao ní ọt miên tình giao giờ vậy đó khám ai dường lai. À khoan vía ọt miên cả bọn sao rồi vía chẳng ọt bị phục lốt tụ tù sẵn vía cho phơ ca. Thế này dường thì khám ai cho bà bảo tiên tia. Ở rô kia tư thoa chú nô bần đất kèm lấy là ngài thị đọc cả cả đá khả mục ní. Hãy tiên tìa ở đoàn lê nè tôn như vô bài rung tầm lục tâm sức thá là vía ban chạp đạ cục chẳng bầm piên và bầm piên rất thâm mân ôn bầm piên sức mân ôn dàng phê sai bầm phật. Nhưng mân đăng thơ dàng nà tìa tế tờ lộ nhẹ niêng đại dịch khmai sài hà chiết mờ khơi thà cam bà chưa sọt ngài nâng mầm nén chìa rộng khmai dương. Tại vì việc bọn dùn phương chân trinh ở ta hơi, bà luôn nên nhiên mình cậu, có miễn tại sạp nhưng sạp tập nó. Bà cậu nó phê ní, nó miễn ổ ca ai rô vàng khang bà. Hãy tôi chỉ dừng sạp, có sạp đầm bầy rô. Bà luôn nên nhiên mình sạp cho tí cơ rộp rộp án. Trong bàn tập tôi càng lên nằm, thì lô tí bạc xá, cứ lô bọn yên liếu, bí rương mà thè ní. Tí mùi, đây tí cả xong phênh tinh sạo, ระบบสมาคมสองสำนักเลชนาวด์ระหว่างเยอะระหว่างเอียงเลี้ยวบางเป็นเจนกุมเนตธาสมาชิกเนตเนตกู้แต่ช่วยสไนเลชนาวด์หรือไซมอนอากุมโอมอันกรามไพรโรเลจะเอาจอมจอมคือติงเต้าเต้าบางรุ่งวันพรมนั่นมาดองไรโลเนนาเรเซลออทัวร์อัลกอนเยอะเลชนาวด์เมนลุยโยกมาสร้างซองสหกุมไรอังโกว่า Chúng có mình chọn ai dương phân nẹ đợt tây, dưới bì xe, cạp xong xâm nàng, đẹp ra nàng thế. Dương mình tốt thương chân rồi hột lại, ruột nhóm chưa lời bút tử phê xét đợt thà, ạ ta hẹ, ạ ta mau mẹ thao bà. Cứ khuôn dương ngưng ai, đã chết tì phân rồi bỏ hẳn khuôn. Lên đợt thà, dương chọn xa là bóng mơ, cài lô Việt Nam rồi bỏ bùa dương, miền mên mà. Cái lô khmau nà chô, trâu mà rôi, pi rôi liên này tớ, thơ mẹ lạ.
tiếng đà dương có đừng thì muốn phải trả thà ô ca trâu chắc phát mà sôn mà mình sôn được đôi chân sôn đấy cái có nâu trong xa là bóng luôn chứ kết khơi thà ơ mà rồi đồ lá về mình phơ áo ấy dương cro chiên sập ngày đi phần màn thế và chạy đầu phết ơ thà chẳng dù một xa là bóng mơ bầu trâu ơ chà bầm trâu và hay đi chọn á thế mệt có bên tai đầu mọc mơ thà mà nhẹ mà rồi ở lâu nên dương miên là tôi cũng mùi phần tham rồi ai bà dân dìa nhẹ chỉ chè rô xí bà bà nâng cái dục là bà đạt tuân khai tôi chứa sẽ thấy mà ha sẽ thấy đôi là Jack Ma và chân bà tay bà chẳng là cả đảo ấy bà chè rô xí nhóm có bà hai chỉ mình mau ông quý sai vị trụ mà ngày rất sập mau ông rập biểu sai mùi là tích và mình làm tập pi khai và ngày lai muốn thì thích mai bị phục lô của bao nhiêu miền chiêng bay mơn đô la hay lâu nắng thà lên cryptocurrencies và đã tới pi phần đô la ấy đòi nên khép thành trăm phần và có lâu mình tân đang gặp lưu ở nga nó lại tế và mình tân đang thế là bạn sẽ nên như khác ở nga đúc bà rưu mô lúc thích mai bị phục lô khi ông mình thích đời gần tại mình tận đọc bê lô nâng phở vầy và nhóm nhiên là không khua các bà hiểu đá thá nâng phở vầy dây ai nâng mình đã tuân phở hàng đồn nặng đứa tây nhé các bà chăm mơ dân và nhóm nhiên cầm nét là không chật xong lô nền niên chỉ xử mà chích rồi bà mô lý thị cùng bà rõ mây xa nhóm mình bàn khô sná xong lùi tuần thang tiết là lại tế rồi mình tận bàn phở vầy và hãy ta lắp mà rương lấy sao ra tiếp à. Nên mít nè sạp là chia sử mà chích sử mà cung xong sử mà rồi dưới bàn xong mình ảo chấm dục rương đi mà nì dây. Mình ta bà chấm mình dục mà nì dây mà đây lại luôn nên nghiêng chia sử mà chích nâng đăng. Ta chấm bà nà ra vô đi hãy bà nì dây. Nên là mình chong sạp xong rùm lôn tơ bà. Thế chứ này chấm xong tô. Rốt chấm nên hai phao rồi bọc nhận đài. Bạn dùng tâm sống nào rồi bỏ lục bóng yên liễu, sử mà chức ạch sná phát đo lê đà lô nền niên sở lánh mà ở chấm, hãy chấm dục lê nốt tự tìm và hãy dưới mình lên lê nông ạ, ta ta rõ hốt tờ mình bỏ bóng lê nốt chào lá ơi lục bóng sẽ xây thà, ní kì chế mặt chiều bái rô rìa xây rồi bỏ sử mà chức đà nhạc khác kê rìa xây lỡ và kê sử bên lỡ rồi có chốt cho ta cái lõ bàn pháp máu rồi rơi lên là kịp đó là ai bà lúc ta sẽ mà chết dưới cứ chết bệnh bạc thầm mực trộm trên cả có sang rơi ổng cô nấu giá rất ảm rích túc cho kê đầm náu đó là con khoái cho mình khao ý nhưng nằm kia xong hôm nào ní mình mến làm bây lưu tờ khuôn như thế bà ra mình nhìn lý cả dục cho ta nhận đàm miền với hai dược máu mình đã tuấn đâu bởi ông cô bà và chúng tôi sẽ làm nên công nghệ rồi bỏ lục bòn pro yên liêu những bòn xây yên hông bà vì thế mà chức càng hốc supply nhé bà bảo thân ai cho ai xem tinh lê chi xe đài nền chết nền chom rồi tiền ao thì rứ nẹ ta đồng bòn và nhuông rồi có áo có xong sơ xê mọc nhóm mà nhẹ mùi lê bà nhóm xong chúm riêng thà tăng tập bì dân chạp đàm lên sau mì máu ở lâu nâng có bây lơ cần lạc hả ấy ở rất lơ nhóm bàn prao vì thi ôi mà xin cho nhé trơ rơ lê đá kì hào thá quick pick rứ easy pick là ở rất lơ dư trâu mê xì ô hả bàn tà mê gà bò rứ thao vô bò bì bày grab ấy trần chế chiên mình trâu sọt tập nó hả ở lưu tài trả này ngày nay trong bàn chỗ tập nông homepage rồi bảo mega million nâng powerball hãy tuyên dục lấy rung quan chắc hoặc chắc chắc và tăng tập đi xăm tí phần tập buôn màu đau sập ngày này hãy lấy chấm có ổng quy rập lấy mega ball hay nâng powerball tí xăm mega million mình lấy mega ball bị mũi đau mà phải phạm đi ai powerball miễn powerball nâng thì muối đó mà phải có muối. Chúng ta sẽ kết thúc anh ta trong quốc mega million. À mega ball không phần mạng sản phẩm này. Vì chính ta đọc trăm lê phần ông bà. Vì lấy muối đó đọc trăm. Mình đã làm nhìn mà đoàn là sao.
ដែលមេកាបលចេញលេខ16ដល់25នោះដូច្នេះយើងឃើញថាយើងកាត់ពាក្យកណ្ដាលស្ទើរតែពាក្យកណ្ដាលចោលដែរបើសិនជាលោកអ្នកនាងផ្ញើលេខមេកាមីលៀនមកខ្ញុំសូមជ្រើសរើសយកមេកាបលតែពី1ដល់15បានហើយបាទហើយដែលចេញច្រើនញឹកញាប់ជាងគេគឺលេខ7ចេញច្រើនដងចេញដល់ទៅ22ដងបាទហើយលេខ10 11 14ចេញ18ដងលេខ12ចេញ17ដងលេខ1ចេញ16ដងបានន័យថាមានតែមិនប្រមាណលេខប៉ុណ្ណឹងទេដែលចេញច្រើនច្រើនបាទក្រៅពីនឹងចេញតិចជាងនឹងនេះសម្រាប់ Mega Million ចំណែក Powerball វិញវាចេញទាំង26លេខបាទតាំងពី1 2 3 4 5ដល់26ព្រមតលេខខ្លះចេញច្រើនដងលេខខ្លះចេញតិចដងខ្ញុំបានធ្វើសន្និដ្ឋានទៅឃើញថាសម្រាប់ Powerball លេខ Powerball ដែលចេញច្រើនជាងគេគឺលេខ19ចេញទាំងអស់12ដងលេខ9ចេញ11ដងលេខ6 7និង21ចេញមួយលេខមួយលេខ10ដងក្នុងរយៈពេលដែលខ្ញុំយកមកស្ទង់មើលនោះសរុបជារីទៅសម្រាប់ Mega Million អា5លេខទី1ដល់70លោកអ្នកនាងអាចរើសមកសេរីតាមដែលទេវតាឬអ្នកតាប្រាប់តែលេខ Mega Ball ខ្ញុំគំរើសយកលេខលើ15បាទលេខដែលគួររើសជាងគេគឺលេខ7បន្ទាប់មកគឺលេខ10 11 14និង12និង1បាទ7 10 11 14 12និង1ប្រហែលនឹងត្រូវតែប្រហែលនឹងទៅវាចេញញយដងជាងគេបាទសម្រាប់ Powerball វិញលោកអ្នកនាងរើសលេខ5លេខដំបូងលេខណាក៏បានឲ្យតែគិតថាជាលេខត្រូវពី1ដល់69រីឯ Powerball គ្មានហាមទេអាចចេញបានទាំងអស់លេខណាក៏មិនដឹងទេតែលេខដែលចេញញឹកញាប់ជាងគេគឺលេខ19 9 6 7និង21បាទសូមឲ្យសំណាងល្អបាទអរលោកនាងមិត្តស្ដាប់ជាទីគោរពប្របានការផ្សងសំណាងនិងការទិញឆ្នោតនេះមានតែអ្នកក្រទេដែលច្រើនតែជាជនរងគ្រោះបាទគេធ្វើស្ថិតតែទៅឃើញថាអ្នកក្រនៅអាមេរិកលេងឆ្នោតច្រើនជាងគេមួយឆ្នាំមួយឆ្នាំអស់លុយមិននឹងជាប្រមាណតាន់លានទេបាទដូច្នេះព្រោះអ្នកមានគេមិនមកផ្សងសំណាងបែបនេះឡើយគេដឹងថាត្រូវរន្ទះបាញ់10ដងដូចជាងាយជាងត្រូវស្នោតរង្វាន់លេខ1បាទបញ្ហាវានៅត្រង់ថាយើងចេះតែបានដំណឹងថាអ្នកនេះត្រូវ100លានអ្នកនោះត្រូវស្នោត700លានដែរបាទមិនឯថាមានមនុស្សត្រូវបាទតែមានមនុស្សត្រូវយើងគិតថា why not us មិនទៅគេមិនមែនយើងយើងនៅតែគិតអញ្ចឹងបាទយើងអត់លុយធ្វើយើងកើតបញ្ហាចង់ត្រូវនឹងគេដែរបាទមានអ្នកវិភាអ្នកតាមដានស្នោតនឹងគេតាមមើលអ្នកត្រូវឆ្នោតហើយគេរាយការណ៍ជាញឹកញាប់ថាត្រូវឆ្នោតបានរង្វាន់ jackpot មិនមែនជារឿងល្អអ្វីនោះឡើយភាគច្រើនខ្លាចទៅជាមនុស្សក្រជាងមុនខ្លះជំពាក់គេវិនកឬខ្លះរហូតដល់ត្រូវចងកសម្រាប់ខ្លួនឯងខ្លះត្រូវគេប្លន់ហើយសម្រាប់ចោលក៏មានរហូតដល់គណៈកម្មការឆ្នោតនាំវិញហ្នឹងចង់បដូរច្បាប់គឺឲ្យរក្សាភាពអាចកំបាំងកំបាំងមុខរបស់អ្នកដែលត្រូវមិនឲ្យឃោសនាជាសាធារណៈថាអ្នកនេះនឹងត្រូវនោះទេលើលែងតែជាចង់ឃោសនាខ្លួនគេបាទតែនេះដោយសារសប្តាហ៍ថ្ងៃគេឲ្យបង្ហាញមុខមកពីវិញមកពីគេខ្លាចត្រូវចោទថាមានការលួចបន្លំឲ្យតែគ្នាឯងត្រូវចោទអញ្ចឹងគេដល់ដឹងអស់គ្នាទៅវិញអញ្ចឹងបាទចាំថានិយាយទៅគេប្រយោជន៍យ៉ាងណាអស់ព្រោះយើងបានធ្វើដំណើរមកនឹងច្រើនជំហានទៅហើយឲ្យឈប់លេងរាយការណ៍មកលុយទាំងអស់ចាប់ពីចុងសប្តាហ៍ក្រោយនេះទៅខ្ញុំនឹងរើសលេខដោយខ្លួនឯងបើលោកអ្នកនាងប្រាថ្នាចង់ជ្រើសរើសលេខណាក៏សូមប្រាប់មកចុះហើយយើងនឹងប្រើលេខទាំង130សន្លឹកហ្នឹងយើងទិញឆ្នោតម្ដងម្ដង130សន្លឹកបាទ65សម្រាប់
mega millions និង 65 សម្រាប់ powerball ត្រូវក៏ត្រូវមិនត្រូវក៏អត់ ហើយលេខនោះយើងនឹងទិញដដែលៗមួយរយៈដើម្បីសារល្បងមើលថាតើមានសំណាងខ្លះដែរឬទេបាទឥឡូវនេះយើងមានអ្នកស្ដាប់ជាទីគោរពរាប់អានត្រាប់មកនិយាយពីគម្រោងរៃអង្គររបស់កូនយើងវិញក្នុងរយៈពេលជាង 5 ឆ្នាំកន្លងមកនេះខ្ញុំថាតើលោកអ្នកឡើយសម្បត្តិខ្លួនឯងនឹងក៏អស់សទ្ធាទៅហើយដែរ ខ្ញុំគិតថាអស់ពី1600តទៅនឹងគឺចោលទៅចុះគិតអញ្ចឹងទៅហើយវាមែនទេបាទជារៀបមែនទេទាំងនេះមកពីវាមានបញ្ហាតិចតួចបាទពីរឿងការដឹកនាំខ្ញុំថាខ្ញុំមិនចូលចិត្តរបៀបហ្នឹងផ្ដាច់ការយើងជេរគេដាក់ផ្ដាច់ការប៉ុន្តែខ្លួនឯងផ្ដាច់ការបាទមកពីអញ្ចឹងហើយបានជាខ្ញុំមិនអាចនៅក្នុងគណៈកម្មការនាយកអាណត្តិទី1បានព្រោះខ្ញុំមានអារម្មណ៍ថាខ្លួនឯងវាពុំមានប្រយោជន៍អ្វីសោះ មកពីស្នាយទៅក៏អត់បានការឬទោះជាមិនស្នាយក៏មិនបានការព្រោះគេអត់ប្រើអីបាទមកពីយ៉ាងហើយបាទខ្ញុំចោះចេញពីវាចេញពីគណៈកម្មការតែឥឡូវនេះភារកិច្ចដឹកនាំគម្រោងនេះគម្រោងរបស់យើងហ្នឹងបានធ្លាក់មកជាបន្ទុករបស់ខ្ញុំមែនទេហើយបាទខ្ញុំសូមនិយាយថាមកទទួលថ្មបាក់ថាថ្មបាក់នេះមិនមែនស្អីទេគឺខ្ញុំចូលមកនៅចាំពេលដែលគម្រោងអស់លុយបាទ នៅសាលបន្ទាយមានទួយប្រោះបងប្អូនជាសមាជិកសមាជិកាលោកស្ទើរតែអស់សទ្ធារលីងទៅហើយមានមិនតិចណាស់ទេដែលបាននិយាយថាចាញ់បោកតាមជីវិតឬសាមជីវិតក៏ហក់ខំចូលមកជាសមាជិកបរិយអង្គរឬហើយស្រាប់តែដើរចេញស្គុយទៅបាទខ្ញុំមានហេតុផលរបស់ខ្ញុំដែរឥឡូវនេះខ្ញុំលែងមានហេតុផលអ្វីដែលត្រូវដកខ្លួនចេញទៀតហើយដូច្នេះសូមអង្វររបស់ខ្ញុំសូមអង្វរសមាជិកបរិយអង្គរទាំង 500 នាក់ថាយើងមកចាប់ដើមថ្មីម្ដងទៀតចុះព្រោះលោកប្រធានអោសឿមលោកក៏បានបន្សល់ទុកគេមរតកឲ្យច្រើនណាស់ហើយដែរមកបាក់របស់ខ្ញុំគឺធ្វើយ៉ាងណាទៅអាចតេទៀងចិត្តលោកអ្នកនាងជាសមាជិកដែលអស់សង្ឃឹមដែរហើយអស់អាល័យអស់សទ្ធាឲ្យត្រឡប់មកគ្រប់គ្រងគម្រោងរបស់យើងដោយមុនទៀតបាទពេលនេះ យើងបានសម្រេចចិត្តហើយថាដើម្បីឲ្យអាចដើរទៅមុខបានជំហានដំបូងគឺត្រូវតែមានប្លង់នេះធ្វើប្លង់នេះបានបាទមិនបានទេគឺទៅតាមមិនរួចទេតែការធ្វើប្លង់នេះនឹងវាត្រូវបង់លុយច្រើនបាទបានមកគួរដែរដូច្នេះបញ្ហា របស់គាត់យើងហើយលោកក៏ថាមានវិធីមួយចំនួនគឺមួយធ្វើ fundraising ហើយយើងរៃអង្គាសដល់វិធីណាវិធីទីមួយគឺស្នើសុំត្រង់ត្រង់តម្រងពីបងប្អូនខ្មែរដែលស្រឡាញ់គំនិតបង្កើតបេះដូងខ្មែរមួយនៅបរិយាកាសខ្ញុំមិនទាន់បានធ្វើយុទ្ធនាការអំពាវនាវសុំលុយនឹងផងក៏បានមករែករែហើយដែរគឺ ដំបូងរបងលាវឈិងហៀតនៅក្រុងអរិញរដ្ឋកាលីហ្វ័រនីាលោកពុំមែនជាសមាជិកបរិយអង្គសោះតែដែលលោកឃើញសារៈសំខាន់របស់គម្រោងនេះបាទលោកបានផ្ញើឆែកមក100ដុល្លារប្រាប់ថាសូមជួយគ្រប់គ្រងឲ្យ100ហ្នឹងសម្រាប់ធ្វើ master plan ខាងលោកទេសែនប្រកាលនឹងអ្នកស្រីពូឡែតនៅ Pennsylvania ហើយជាសមាជិករបស់ រោងយើងក៏បានជួយមកពី100ដុល្លារលោកស៊ិនស៊ីនឿននៅស៊ីឡាតាំងសាប់ដុល្លារហើយលោកវិស្វករប្រុំសនរាក៏បានផ្លេចបាទលោកផ្លេចមួយពាន់លោកសន្យាថាលោកនឹងចេញមួយពាន់ដុល្លារបើមានអ្នកស្រីណាជួយមួយពាន់ដែរបាទជាមួយរឿងនេះខ្ញុំមិនទាន់យល់ច្បាស់ទេថាបើខាងនារីក្លាហានយើងមិនក្លាហានជាងចេញមួយពាន់ដុល្លារមកគោះកែងជាមួយសិន លោកវិស្វករទេនោះតើលោកវិស្វករនឹងដកមកប៉ុន្តែដុល្លារដែលសន្យានឹងទៅវិញឬយ៉ាងណាបាទរឿងនេះចាំចាស់នេះទៀតបាទបាទយ៉ាងណាយើងក៏បានស្រមោលមួយប៉ុន្តែដុល្លារហើយនឹងប្រាក់ប្រមាណ330បាទដូច្នេះសូមអញ្ជើញមកយើងនៅតែរង់ចាំទាំងអស់ហើយសូមកុំព្រួយថាលុយរបស់លោកនាងនឹងបាត់ទៅក្នុងផ្លូវខុសឬក៏ យ៉ាងណានោះព្រោះថាខ្ញុំហ៊ានស្បាត់ត្មងណាមិនឲ្យបាត់តាទេនឹងទុក
เอาตัวตามมาเรื่องเดอะเฟอร์นั่นมาตั้งแต่ปีโจชามขมาโหดมาก็ผมตันเมียบองโอนาเซนติสช่วยมาติดเลยปัญหาเห็นดังคือดำนั่งยังมันดังดาวนี่ว่าบอลลูนนี้มันสตาร์บิชูควายวิบูโรเตนุคือฉบับเชียร์ปุ่มบานเครียดท่าบริอังโก้กับปูเมียนการพลับโดโรคเฟลว์ลออนโอเต้เชื่อมบำใบเรียงคืออวตารเจงจะปีจะใบบำใบบำพลายชวนนึกว่ามันการดิฉันจำบิดบานทัวไรชราเจงนี่นะนี่ก็ว่าสมกสมัยเนี่ยอะไรนะบิชูฟองนะใส่ฟองบอกปลาเกฟองแล้วในเต้นช่ำเรารองจำไอ้กระซาปิโลเลขาแคนาซอกนะในเต้นทำใบเซสมบดหรือก็ชุนดำนั่งเราบองโอนเชียสมาชิกหอยเชียบบางตอนนี้ก็กลันตะเจียแหล่ทำใบกายฟูนเด้เมนเต้นดังเมนเต้นนุ่งคือช่ำก็เจียมนุ่งบอกถึงจนโดยเกดไอเหม็นเชลเหม็นฮอตเหม็นเหนื่อยได้ว่ะโอเควิธีโรคลุยไม่เจ็บคือเยอะนั่นเพื่อการประสามกีลองจุ่มน้ำสมาชิกบริอังโกดันเมียนเอาตู้แตงปิพบโลกว่ะคือมันไตเชียงปรามร้อยเนี่ยหนุ่มเลยภาษาเยอรมันเนี่ยมวยกรมมวยดาวเมาส์ยังก็ต้องบานประจานวิธีมวยเทียสคือเทวสวารีดองซองบ่านี่ตามกรรมวิธีอย่างกิตาเย็นดาตกไหลเซิงเซิงตกกรงเซิงเซิงโรเนจิมเรียงโรเนจิมเซิงเต้าก็ตาหนึ่งเรื่องใส่กล้าวบ่าแต่ดาวอาเทวบางเพียงเพียงนั้นคือยังอาเทวนอชาร์ลอตทางระหว่างลูกทัชจันทีจะดาวลำใบโคสนาโรลอยหนึ่งติบใบตามสนาระหว่างลูกบองงงปาปิยงได้ที่สมาชิกกรมประชาธิบาลมาชมสมแต่งตั้งจุนกติยนี้แต่งกุมราวสมอเชยเกียรติที่นันรองแล้วแต่นี้พระภูมิบาลติกรสมอนิญาติสมัยครูนาลาลบาทยงตามสมนาระบอระบองปาปิยงกุมโรงยึงสนาสมอสมาชิกปิ้งสิทธิ์หรือสมาชิกสถาปนิกบังพระมวยหุ้นเมื่อร้อยดอลลาร์น้องมือชั่งบ่าในนามเย็นปรำหุ้นบองปรำรอยเมาในนามเย็นปีหุ้นก็ปีรอยบ่าเย็นตุกประนี้เจียบเบสอินคัมตุกเจียบาททองเหมือนร้องเรากาปลาก็โยมปลาบานมาตัวเป็นนี่เยี่ยงบานตัวตัวปีซันสวิตปีร้อยดอลลาร์แล้วยังก็เมียนปีหุ้นนะยังก็สมโชว์ปีร้อยดอลลาร์บ่าโลกอเล็กซานเดอร์รอสนั่งเนสไซรานิลีตีโรยดอลลาร์โลกฮับไลน์เนสไซสรัตเลไลมารอยดอลลาร์เนสไซเอียนมารีนอสประเทศรังเบโรยดอลลาร์โลกแซนประกาศเตนเนสไซมาไลน์โปไลต์ปีโรยดอลลาร์โลกพรุ่งวันที่นู่นแอดดิสันอิลลินอยส์เบโรยดอลลาร์บางอย่างบางผมมุ่ยเนี่ยไอ้แบบนี้ยังกิตาร์นอกบางชั้นเนี่ยที่บาริกว่าสมาชิกเมนเทนแบบประธานช่างที่สมาชิกเมนเทนย่อการจำบัตรอะไรเยอะตัวจะมีอะไรบ้างบัตรลุยระบบสมาคมขณะนี้มีมุ่ยเมินใบปอนลุยระบบกรมโรงนะนกน้องหนึ่งจีสเนกี้อะไรไอเรื่องนี้ยังมันประกอบเอาเฮรันยต์จะจัดการว่าโลเฮรันยต์คือโลกอินทรีจะเฮรันยต์ไม่ว่าจะมวยหนึ่งโลกส่วนสมบูรณ์ทีหนึ่งจำยังจูบเฮียนเอาชาร์ลอตไปจำไอ้ผู้ดำเนินตัวบ้านยังจูบประชุมเฮียให้เน้นจุ่มเรียกเรื่องนี้ออกความบ้านอัมบันมิงจะจำเรียกเต่านึงบางจริงแบบกวนไอ้มาปันบ้านมาปันใบลอยนั่นคือเจโกติดาสยองสำหรับชั้นน้ำปีปันรับประบายไอ้ก็เราสอนมวยวิธีเจ็ดยุ่งวอกก็เอาโลกยันเนียงดาวบันตั้งเจ็ดท่าหนึ่งเมาเชียสมาชิกบริยังโก้ตายนกบังมันตันครบว่าชมส้มเอาช่วยบังเอาจับเตาพองชมย่อเจ็ดโลกยันเนียงมวยจำนวนดาวออสเตรียหนึ่งกลุ่มโรครอยเยื่อว่า
คยนั่นโดยเฉพาะได้ลบได้ลอเป๊ะไหมโลนีเนียงอาจิตาสี่สมาชิกบริเวณโกบันไปจากไอ้ออกมาปันแต่ให้หรืออ้อตรังโรยแต่ให้เอาเจ้าไปเจ้าไอ้โยตุฟีน่าซิโออ้อตัวใบโพสลับไอ้ยังนะอาจจะดับได้ละตัวเป็นตาเอาโยตนาตีคือโยเมาส์ต่างซ่องละเมเตสระเดลโลนีเนียงบรรดาจุนเมาหนึ่งผมบัดตัวนาไล่เพราะถ้ายืมเงินได้มือโกนอ่ำโปกจูนลงในเนียงเจ็ดโน่หนึ่งพระมาปั้นใบรอยบ้านมาปั้นใบรอยดอลลาร์ที่กำห้องระบองคณะกรรมการจ้ะดาวเนาเหมือนเนาก็ตัวต่ำลายพระเจปีมือควันตะเชียมือควันใบรอยบาดใต้กันน่าก็ได้ยินประกาศได้มือดอมเตียนนุ่งแบบหยาบเป๊ะก็ต่ำลายแข่งเต้าหายเงียนคิดความรวยหุ้นนะเดี๋ยวยอดพร้อมมายอดพร้อมลำล่างมาปันใบก็มาปันใบโปรคามาปันใบบานใดเมื่อดอมจะรวยหาบ้านลงมาจ่ายคือเมื่อดอมนึงมาหนึ่งมือเทียบบุญในเอเกอร์บ่าไอ้บาสันยี่ยังคิดเทียบไม่กระลาคือมวยป้อนบักไม่กระลาช่างเคยรู้เรียนคือตัดตึงบาสันจะตัดตึงมาพยายามไม้มันร้าวสายสมัยจับทุกท่าในเขาไม้บาปนึงมาเพย์ปรัมบัตรจะมาเพย์แมสอนุก็หาสับเองกันเถอะทำไมคุณต้องเรือมาปันดำหายไปนาเยือนเรียกจำกลุ่มโรนี่รู้ใครบ่ายหายใดนี่ก็หนึ่งเมียนดำไหลมันเลยเยอะประมาณดองมาปันใบลอยเวลาหนึ่งทีโดยเมียนอาจลุเอาเชียเยอะกว่าบานว่าก็เป็นได้ของเป็นนี่ยังพาโดยเมียนกูแต่บังเลยอ้อเต๋อใครจะเชียสมาชิกปิงตีไอ้ดึงบานใดอย่างนี้ช่องเฮียนสัญญาท่านจูนเรื่องนั้นเราติดจูนมาตัวนี้เนี่ยเมียนจุ่มเรือเราเวียงสร้างโกนเตะสมณะมาเลยใดหนึ่งมาไอ้จีบัตติงมาจับซับอาบเตะได้ยาวดาโมบิลโฮมหรือก็เปลี่ยนเฟอร์ไฮเนาะใบมือนบางมาเดี๋ยวถมได้เมียนบรรทุกเดย์ใบบรรทุกมาบรรทุกตึกมวยบรรทุกกระลาบ้านในตาหูท้องบ้านมวยให้ดังมวยเทียบบ้านบัดเจ็ดได้บัดเกินไงไม่บุญเมินบ้านน้องทำลายไปหนึ่งหายทำลายดักมาหนึ่งปรามร้อยบ้านที่โยนจังแต่ยังเฮาแต่ไอ้น่ะ knock down house knock down นี่ prefabricated เพื่อมุนใส่กันดองสะอาดสะอาดบ้านบ้านรุ่นนี้มันจะเริ่มรูปเรียงการสร้างกลุ่มเสียสนามเนื้อหรือก็โจร่วมจมวันนี้ระเตยแต่ตอนนี้มันจองสายโจร่วมจมวันนี้ระเตยได้กี่ปรัชนาอภิวัตใดนึงเอาตะเชียกะสิฐานถือฟาร์มหรือก็บังการbusiness a สิ่งสิ่งที่ในแง่สมเอาแต่ยังมีนมาสเตอร์แพลนสั้นมาแต่ไม่จับน้ำกาสามสองหายแต่ไม่มีมาสเตอร์แพลนยังก็มีลุยบ้างใช่ไหมเวลจุ่มอะไรนั่นเราจะเรียกทากลุ่มโรงยื่นบ่มร่องหนึ่งเอาได้หกสปีเอเคิลส์เต้ามาเช็คมันโดนปะปะทอขมาปีพุโลกเอาที่จู่ว่ะอย่างนั้นเอาเกจเตเตเร่คือเอาว่ามาเช็คมันโดนปะปะทอนั้นจู่นั่งดมไล่มวยดอลลาร์มวยเอเคิลยังมายังเธอลอยได้โดยอยากฟังคือเอาเฮียเวียน่าจู่ได้เนาะเซ็งได้ตรงนี้เพราะยังหนึ่งประกาศเอ่ยมาเช่นตลอดทัวร์หนึ่งเกี่ยวองค์การดำเนินไฟยกกำไรว่าเงินไฟล์วันซีทรีมันบัดบองต้นแบบนึงแต่บัดนั้นจะยังเอาดังได้ว่าขาดยังยังถ้ายังเอาจู่ว่าทำไมได้ในใจที่เราว่าสมาชิกต้องออกเงินลายยังไอจู่น้องหรือแย่เปลือกเก่าตะบุญชั่งร้อยชั่งไอ้กบ้านนั้นแสดงยังมาเราต้องคงคาดิฉันยืนเราสอดได้ปีโรยเอเคอร์ดิษฐ์ปีโรยเอเคอร์นั่งอย่างใจเนี่ยบางอย่างงี้บางผมใบโรยลอยเนาะว่ามาโลมุ้ยเอกมุ้ยเพียบุญเอเคอร์ a quarter of an acre ดิฉันสำลองในเงี้ยงกอมบารัมทานนึงหนึ่งเมียนเพียเรียบมาเราจะบานถึงออกเพียหนึ่งเพียเรียบเมียนปัจจุบันหุ้นดาวบ้องมันกรุบมาลุ้นเงี้ยงบ้าบ้องเจ้าหายโลกกงเซเยเอียงลิวมาโลกบองบานสนาคุมเน็ตรอไม่เทียบบ้างส
ดิฉันคำสมานสมบทอรวรโลกจูนมิตรสมาชิกสมาชิกาบริเวณโกสดาบบาสมสดาบอ่อยอ่อยเมนเทนกิจาสมนานี้ยังอายยกดาวอนุวัตบานโลกเซธาบาปโอนจองบางทวิกาชับจนเจ็บดำใบดำเรากาเฟอร์พรองเมเนียนตายวิธีเด็กย่อมจุมเรียกเลิกมุ่นบานธาเอายกเอายกใดเนี่ยได้บังมันกรุบนึงตัวลวกละเคลื่อนแต่กายวิธีบรรทานคลาคลาโดยต่อเติมมุ้ยประกาศปรับสมาชิกได้บังมันตันกรุบระยะเป็นใบข่ายเอาออกการใบข่ายละหาอีเมลตัวกรุบเพื่อทานติดเราพดกำลังใบข่ายยื่นประกาศลวกใดบังมันกรุบเอาสมาชิกได้บังกรุบหายเอาช่วยบังมันกรุบดัชนียาอันยาโยกกาพระอุติหอเนี่ยดาบองมันกรุบควาบองพรำโรยดลาลัวอ้อยสมาชิกติงซิดติงอังพรำโรยดลาแต่สมาคุ้มบริอังโกอ้อยซิดดาสมาชิกดาควาขาดติงใดบอกรุนตลอดตัวเองบ้างดาอ้อยเอ็ดบองกาพระมุนใบแข่คือน้องใหญ่เปรย์ใบแข่นั้นมาตามติงเดี๋ยวริงมันได้บองกาเต้ก็เป็นตายเราหัวกำลังใบขายให้เราบองกาประชั่มตีมุ้ยมร้อยดอลลาร์ชั่มตีปีเราบองกาประปีร้อยดอลลาร์บันทามไปเลยทีท้ายบันเน่าตายมันต่อว่าเราหัวได้ชั่มตีใบใบจางบานได้วิ่งเราบองประปีร้อยดอลลาร์ทีเติบหยกได้หนุบานเราหัวกำลังใบชั่มหายเนี่ยติ้งเป็นเซ็ตกันกับได้หนุบหัววันนี้ก็ที่กำลังรอได้ดิเจียงตะเตตะเตบางยังเนี่ยดามีนเนี่ยตะเชียสมาชิกปิงซึดสมาชิกครับเลือกใครนึงไอ้เมียนจานหุ่นบางมามีจานหุ่นก็บางได้จานดมได้ที่บอลอันนี้น้องกาประมูลลุยบานตันเปลวเลี่ยน้องกาช่วยพรองเม่เอาแบบบานตันเจ็ดกูผมกลัวส้มกับไก่โตมาจนตากลัวบองขันบัตรส่งตกเทจำสมออกคุณบองกันเองเอาลูกนี่เนี่ยในสถานที่กรุบกรอบเป็นที่มุดแค่นี้เวงมันเต้ส่งจับแต่เป็นไอ้ช่องมุดบองไปจังจับเพลงดาวลูกบองเกียร์ทองซาบันพยามาคือเพลงเพื่อไปฮีการมันต้องวัดเอาเรื่องจับมาดองกันให้จำใครกลายว่าแค่นี้ออกไปเลย